한국에도 와서 첫 번째만 한동안은 자주 해야 될 것 같아. 나가니까. 사람들 해볼까? 뽑아가. 나는 그냥 운전만 했어. 그 사람들 안 뽑아간다. 이 시간도 대중이 운전을 보고 그런 시간 25점을 내가 지금 분명 다른 줄 알았거든. 아니지 멀리서 와. 일단 하도 겁줘가지고 자기가 동영상인데 그 데이트는 이번역은 가는 길 시험 보는 거 깜빡 놀고 언제 켜야 되고 이런 걸 다 올렸나봐 동영상으로. 그거를 전날 엄청 많이 받는 거야. 그래 이거는 지금 생으로 내가 이렇게 하지 마. 근데 그런 거 있는지 몰랐어. 한두 달 원하면 좀 땄거든. 이상한 거 그런 건안 해봤으니까 이쪽으로 해본다고 하더라고. 앞에 것도 없어. 그냥 아빠 책 타고